I'm in my farm, okay? It's chilling. We have a homeless person over there with an umbrella. Okay, she's over there. Okay, but anyway, హాయ్ హలో వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ అండి. అందరు ఎలా ఉన్నారండి? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా బాగున్నారని అనుకుంటున్నాను. ఎవరైనా మన ఛానల్ని ఫస్ట్ విజిట్ చేస్తే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ అండి. అట్లా పక్కన ఒక బెల్ సింబల్ ఉంటుంది, అది కానీ మీరు క్లిక్ చేస్తే నేను ఎప్పుడు వీడియోస్ పోస్ట్ చేస్తానో అప్పుడు మీకు నోటిఫికేషన్ వస్తుంది. అట్లా ఎవరికి కానీ ఈ వీడియో నచ్చితే ప్లీజ్ లైక్ చేయండి. ఓకేనండి, ఇవాళ వచ్చేసి వ్లాగ్ తెనాలి దగ్గరుండే ఒక చిన్న విలేజ్ అండి. అక్కడ మేము కొంచెము పొలం తీసుకున్నామండి. ఇది వరకు కొద్దిగా ఉండేదండి మాకు అక్కడ. ఒక 10-12 ఇయర్స్ ముందు తీసుకున్నామండి. నేను అప్పుడు విజిట్ చేసినానండి. దాని తర్వాత మళ్ళీ ఇప్పుడు వెళ్తున్నానండి. అంటే అక్కడ ఇప్పుడు రీసెంట్గా మళ్ళీ కొంచెం తీసుకున్నామండి. మేము తీసుకున్న దగ్గరే ఇంకా అటుపక్క కొంచెము పిల్లలు అస్సలు విజిట్ చేయలేదండి, ఎప్పుడు వెళ్ళలేదన్నమాట. మా పెద్ద పాపే ఒక కేజీలో అట్లా ఉన్నప్పుడు వెళ్ళినామండి. ఇంకా దాని తర్వాత వెళ్ళలేదు. ఎప్పుడు ఇండియా వచ్చినా వెళ్దాం అనుకుంటాము, ఇంకా అటు అంటే రావడమే షార్ట్గా వస్తామండి, షార్ట్ పీరియడ్లో. ఇంకా పనులంతా అయ్యేసరికి ఇంకా అట్లా అయిపోతుందండి. ఈసారి సరే విజిట్ చేద్దాంలే అని వెళ్తున్నామండి. ఈ దారంతా అండి మొత్తం అంతా గ్రీనరీ అండి. అన్నీ అటు ఇటు అన్ని పొలాలు ఉంటాయండి. ఇప్పుడు కనిపించేది ఇది ఉంది కదండి, ఇది కోకోకోలా ఫ్యాక్టరీ అనమాట. దీంట్లో అన్నీ కోకోకోలా, మాజా, ఫ్యాంటా ఇవన్నీ తయారు చేస్తారండి మొత్తము. ఇటు సైడ్ కనిపించేది ఆ ఫ్యాక్టరీ అనమాట. దాని పక్కన అన్ని పొలాలేనండి మొత్తము. క్యాబేజ్ ప్లస్ మన మల్లెపూలు ఉంటాయి కదండి, ఆ తోటలు అనమాట మొత్తము. ఇది ఉంది కదండి, ఇది కెనాల్ అండి, మెడ్రాస్ కెనాల్ అండి. ఇది మొత్తం అండి చాలా దూరం నుంచి ట్రావెల్ అవుతుందండి. చాలా దూరం. ఇది మేము పోయే దారంతా ఉందండి, పొడవున ఉంది. చాలా పెద్ద కెనాల్ అనమాట. ఇటువైపు రెండు సైడ్ ఉందండి, అటు ఇటు ఉందన్నమాట. ఇంతేనండి, ఇదంతా బాగా మొత్తం గ్రీనరీనండి, అన్ని పొలాలు అన్నమాట. ఇటు సైడ్ ఇవి అరటి తోట ప్లస్ కోకోనట్ అవన్నీ ఉన్నాయండి. అటువైపు మొత్తం ఇవేనండి, మొత్తం గ్రీన్గా కనపడిద్దండి. చాలా బాగుండిందండి. ఆ రోజు వెదర్ కూడా కొంచెం పర్వాలేదండి, మరీ ఎండ లేదు, అట్లని బాగా చలి అట్లేం లేదండి. కాకుంటే వర్షాలు పడినాయండి 2 days ముందు. క్లైమేట్ ఓకేగా ఉండిందండి. ఇప్పుడు ఒక స్కూల్ వచ్చిందండి. ఇది మా అత్తయ్య వాళ్ళు చదివిన స్కూల్ అంట. చిన్నప్పుడు మా అత్తయ్య చెప్తూ ఉండింది. ఇంకా ఇక్కడ నుంచి స్టార్ట్ అవుతుందండి. ఇటువైపు లోపల ఇంకొక ఏరియాలో ఉండిందండి, ఫస్ట్ తీసుకున్నాము. అక్కడికి ఇంకా వెళ్ళలేకపోయినామండి. అది కారు వెళ్ళదంటండి, అక్కడ నుంచి లోపలికి నడవాలన్నారు. అంటే వర్షం పడింది కదండి, అదంతా బాగా లోతు బురద అదంతా అన్నారు. అందుకు ఇంకా అక్కడికి ఇంకా వెళ్ళలేకపోయినామండి. ఇటు సైడ్ కూడా కొంచెం పొలాలు ఉన్నాయండి మాకు. ఫస్ట్ దీనికి చూసిన తర్వాత మళ్ళీ వెళ్దాంలే అటువైపు, అంటే వీలైతే వెళ్దామని అనుకున్నామండి. ఇది అటువైపు రెండు వాటర్ అండి. ఇది చిన్న కెనాల్ అనమాట, ఇదేమో కొంచెం పెద్ద కెనాల్. వెళ్తూ ఉన్నామండి వెనక మా అత్తయ్య. ఇంకా వెదర్ అండి ఆ రోజు అంటే పొలాలు అక్కడ కాబట్టి అండి బాగా చల్లగా ఉంది గాలి. అట్లనే ఎండ లేకుండా లేదండి, బాగా ఎండ ఉంది. బాగా ఎండ బాగా గాలి అండి. వెళ్తూ ఉన్నామన్నమాట. నేను ఈ స్టిక్ పట్టుకొని వెళ్తున్నానండి, సెల్ఫీ స్టిక్. అక్కడ 2-3 పని చేసే వాళ్ళు ఉన్నారనమాట. వాళ్ళు ఇంకా ఏంది ఎట్లా అని చూస్తూ ఉన్నారు.
ఇంకా నేను హాయ్ అనేసరికి వాళ్ళు పాపం చేతులు ఎత్తి హాయ్ అంటున్నారండి. ఇంకా ఎక్కడ మీరు అది ఇది అని అడుగుతున్నారనమాట. అంతా చూస్తేనండి లాస్ట్ మా అత్తయ్య వాళ్ళకు మా అత్తయ్యని తెలుసు అనమాట. ఇంకా వాళ్ళు చిన్నగా ఇంట్రడ్యూస్ చేసుకుంటున్నారు, మీరు పలానా వాళ్ళు కదా అది ఇది అట్లా అని ఏదో అంతా మాట్లాడుకుంటా అన్నారనమాట. ఇంక నేను ఫోటో తీస్తున్నానంటే ఇంకా వాళ్ళు హాయ్ చెప్పి అట్లా స్టిల్గా ఉంటున్నారండి. అదే గొడుగు చూడు ఎట్లా పట్టుకుంది ఇదండి. దీనిపైన అయ్యింది అన్నట్టాలండి వాళ్ళందరూ ఎట్టొచ్చినారు ఉండంజు రెట్టాలు పెట్టుకునండి. ఏంది పువ్వు నువ్వు అంటే జారుతుందండి. వచ్చొద్దు, దొరుకుతాయిలే సీషల్స్. నేను అనుకుని ఇంకా దూకాలేమో. అక్కడ నుండి ఇట్లా వచ్చి ఈ గట్టు ఇట్లా వచ్చిందా, ఈ గట్టు ఇట్లా వెళ్ళిందా, ఇది ఈ గట్టు కాదు సెకండ్ గట్టు. ఆ సెకండ్ గట్టు నుంచి మళ్ళీ ఇట్లా వచ్చి ఇది అయింది. బాగా గాలి ఉండిందండి, కాకుంటే బాగా ఎండ కూడా ఉండిందండి. బాగా ఎండ గాలి రెండు ఈక్వల్గా ఉన్నాయండి. అసలు ఒక 10-15 మినిట్స్ అండి నడిచేదంతా వచ్చేసినా ఇంకా అసలు ఉండలేకపోయినామండి. ఇంకా పిల్లలు అంటున్నారు వెళ్ళిపోదాం వెళ్ళిపోదాం అంటున్నారండి. ఇప్పుడే వేశారండి రైస్ అన్నమాట. కొద్దిగా కొంచెం మొలకలు వచ్చినాయండి, చిన్న చిన్నవి అనమాట. ఇంకొక వైపు ఏమో ఇంకా వెయ్యాలంటండి. ఇక్కడంతా చాలా బాగుండిందండి. ఎండ అది ఎక్కువ లేకుంటే ఇంకా కొంచెం ఎంజాయ్ చేసేటోళ్ళమండి. చాలా బాగుండిందండి, చూసేదానికి మాత్రం చాలా బాగుండింది. బాగా గ్రీన్గా ఉండిందండి. మా పిల్లలు ఇది అసలు చూడలేదండి. మా పాపకు భలే సరదా అయిపోయింది ఇట్లా అన్నను. నేనే చిన్నప్పుడు ఎప్పుడో చూసినానండి అది. మళ్ళీ రోడ్ క్రాస్ చేసండి ఇటువైపుకున కొంచెం పొలం ఉందన్నమాట. ఇది ఇప్పుడు రీసెంట్గా తీసుకునింది ఇటువైపేనండి, ఇటువైపు పొలం అనమాట రీసెంట్గా తీసుకునింది.
ఇది కొంచెం దాటి అటువైపు కూడా ఉందంటండి, కాకుంటే ఇంకా అక్కడికి వెళ్ళలేదండి. ఇవి రెండు వెళ్ళేసరికి బాగా వేడండి, అసలు ఇంక ఉండలేకపోయినాము. ఉంటే గాలి ఉన్నంతసేపు బాగుందండి, గాలి ఎంత ఉందో అంతే ఎండగా ఉందండి. ఇటువైపు అండి ఇది ఫిష్కి అనేమో పెట్టినట్టున్నారండి, నెట్ అంటే అదేదో కట్టారండి, మరి అది ఫిష్ కాని తెలియలా, లేకుంటే ఇక్కడ ఆకులు చెట్లు ఉన్నాయి కదండి, ఈ వాటర్ ప్లాంట్స్ ఉన్నాయి కదా, అవి ఎక్కువై దానిలోనేమన్నా అంటే అటువైపు పోకోకుండా వాటర్ స్టాప్ చేస్తుంది కదండి, అదేమైనా క్లీన్ చేసేదానికి ఏమైనా కట్టినారా అది తెలియలేదండి. ఫిష్కే అనుకున్నామండి, ఫిష్ పట్టుకున్నానికేమో అనుకుంటున్నాను. ఇంకా ఇటువైపు వెళ్ళినామండి, ఇటు సైడ్ వెళ్తూ ఉన్నామన్నమాట. ఇక్కడ ఇప్పుడు పాప నిల్చో ఉన్నారండి, పిల్లలు నిల్చో ఉండేదంట, కొత్తది తీసుకునింది. మా ఆయన ఇటు అటు అంటున్నాడే కానీ నాకు ఆ ఎండకి ఏది కనపట్లేదండి. ఈయన పాపం అటువైపు అంతా పోయి చూస్తున్నారు, బాగా ఎండండి ఇక్కడైతే. ఇంకా ఈయన అటు సైడ్ ఇటు సైడ్ అంటున్నారు, నేను అంటున్నానండి. కనిపించే పిల్లలు అంటే వీళ్ళు కూర్చొని ఆడుతున్నారు కదండి, ఇది రీసెంట్గా తీసుకున్నామని అర్థమైంది. ఇంకా అటువైపు ఏదో చూపించినారండి, అస్సలు బాగా ఎండండి అటువైపు కొంచెం వాటర్ ఉంది కాబట్టి అంత అనిపించలేదండి. ఇటు మాత్రం బాగా ఎండ ఉండిందండి, బాగా వేడి. ఇంకా పిల్లలు కూడా వెళ్దాం అంటున్నారండి. ఇది ఒక పంట అయిపోయిందండి, తీసేశారు. మళ్ళీ ఇప్పుడు రీసెంట్గా మళ్ళీ అదంతా సర్చ్ చేసి నీట్గా మళ్ళీ వెయ్యాలంటున్నారు అనమాట. మోస్ట్ ప్రాబబ్లీ ఇప్పుడు ఈ మంత్ కానీ వేస్తారనుకుంటానండి. Come here, butterfly. Come here. అదే అనుకున్నా, తెలియకుండా కొంచెం పడిందేమో. ఇది ఫిష్లుకా? ఆడున్న చేపలు చిన్నవి కాదండి, నెత్తల్లా ఈ పెద్దవి అమ్మా. అవునా? ఎగురుతాయి, ఇంకొంచెం పెద్దవి అయితే నీళ్ళు అన్నీ ఎగురుతూ ఉంటాయి. చేప పట్టిస్తారేమో. ఇదేనండి, దీని తర్వాత మా అత్తయ్య వాళ్ళ రిలేటివ్స్ ఉన్నారండి ఇక్కడ, అక్కడికి వెళ్ళి మేము భోంచేసామన్నమాట. ఇంకా అదంతా నేనేం షూట్ చేయలేదండి. ఇది అయిపోయిన తర్వాత ఇంకొక దగ్గరికి వెళ్దామన్నా కూడా ఇంకా వెళ్ళలేకపోయినామండి, అలసిపోయినాం అసలు. మేము అక్కడ హార్డ్లీ ఒక 20 minutes కూడా లేమండి, ఎండకు బాగా అలసిపోయినాము. వాళ్ళ ఇంటికి వెళ్ళి భోంచేసి ఇంటికి వెళ్ళిపోయినామండి. ఇంతేనండి. ఈ వీడియో కానీ మీకు నచ్చింటే ప్లీజ్ లైక్ చేయండి, అట్లే సబ్స్క్రైబ్ కూడా చేసుకోండి. ఓకేనండి, థ్యాంక్ యూ ఫర్ వాచింగ్, బాయ్. మా దగ్గర మిగిలి పండితే మీకు వేస్ట్ అయిపోతుంది. ఆ దోరకాయ ఏమవుతుందంటే పండుద్ది.